রাজস্থানী ভাষায় একটি দেশাত্মবোধক গান করার আগে তার অর্থটা ব্যক্ত করে তারপরে গানটা গাইছি। দেবতাগণ যার মহিমা গান করেন, স্বর্গ যার সাথে বন্ধুত্ব করে গৌরবান্বিত হয়, এইরূপ আমাদের এই দেবভূমি ভারতবর্ষ। হিন্দুস্থানের এই পাবন ধারা সারা বিশ্বে তার এক পৃথক পরিচয় বহন করে। যখন মানুষ ও পশু একই রকম জীবনযাপন করত, সেই সময় এই দেশে জ্ঞানের প্রকাশ ঘটেছে। ঘরে ঘরে বেদ পাঠ হতো। বিশ্ববাসী এই ভারত থেকেই কলা, জ্ঞান, বিজ্ঞানের শিক্ষা নিয়েছিল। সেই সময় সারা বিশ্বে হিন্দুস্থানের ধর্মধ্বজ উঠত। এই ভারত ভূমিতেই বৈদিক, বৌদ্ধ, জৈন, শিখ, শৈব, বৈষ্ণব মতাবলম্বীদের দেখতে পৃথক হলেও সকলের মূল ধারা এক, হিন্দু। সকলের পরিচয় হিন্দু। সকলের মধ্যেই ঈশ্বর বিদ্যমান। সকলের উৎপত্তি এই ভারত মায়ের কোলে, অর্থাৎ এই মাটি তাদের উৎসস্থল। দুর্ভাগ্যবশত আমাদের এই সোনার এই দেশ নিজেদের স্বার্থের দ্বন্দ্বে সামান্য নগণ্য দেশে পরিণত হয়েছে। দুনিয়ার আক্রমণকারী লুণ্ঠনকারীরা প্রাণ ভরে দেশকে লুট করেছে। বর্তমানে সংঘ শক্তি এই লুটেরাদের কাছ থেকে ভারত মাতাকে রক্ষা করতে সক্ষম। সংঘের শক্তি হলো তার শাখা। আজ দেশের সর্বস্তরের মানুষ পাহাড়ে, নগরে, গ্রামে শাখায় আসে। ঘরে ঘরে যুবশক্তির হুঙ্কার উঠছে। এবার এই গানটা গাইছি। देव गावता गीत सुरगड़ी मीत भौम भगवान री, जगसु न्यारी धरती हिंदुस्तान री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री। जग दुनिया में मिनक जिनावर दोने में नहीं भेद हो, अटे ज्ञान री जोत जगे ही घर घर बचाओ वेद हो। जग शिक्षालिनी भारत सु कड़ा ज्ञान विज्ञान री, धर्म ध्वजा फहराया हिंदुस्तान री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री। देव गावता गीत सुरगड़ी मीत भौम भगवान री, जगसु न्यारी धरती हिंदुस्तान री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री। वेद विचारी बौद्ध जैन शिक्षित विष्णु पूजन हारा, दीखन में न्यारा लगे पन हिंदू मूल एक धारा। सगड़ा हिंदू एक सभा में मूरत है भगवान री, सबड़ी माटी की भारत री खान री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री। देव गावता गीत सुरगड़ी मीत भौम भगवान री, जगसु न्यारी धरती हिंदुस्तान री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री। सोनेरी चिड़िया सो भारत माटी हो गया कूटसू, संग शक्ति भारत सारी कर सके रुखाड़ी लूटसू। शाखा लागे सब जन गिरिजन पुरजन और किसान री, घर घर सु आए हुंकार जुआन री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री। देव गावता गीत सुरगड़ी मीत भौम भगवान री, जगसु न्यारी धरती हिंदुस्तान री, हाँ हिंदुस्तान री, हाँ हिंदुस्तान री।